అసలు చంద్రబాబు గారి చూస్తేనే పెట్టుబడులు వస్తాయి మన రాష్ట్రంలో. ఎక్కడో దాకా ఎందుకు బీజేపీ గవర్నమెంట్ లో మోడీ గారు ఇప్పుడు విదేశీ పర్యటనకి వెళ్తే మన పూర్వకాలం తాళపత్రాలు వెనక్కి తిరిగి ఇచ్చేసారు అని చెప్పేసి లండన్ లో బ్రిటిష్ వాళ్ళు నేను చూసాను నేను వార్తల్లో. ఏ గవర్నమెంట్ లో తీసుకురాగలిగింది? ఎవరు తీసుకొచ్చారు? 1000 తాళపత్రాలు పైగా ఉన్నాయంట. అవన్నీ మోడీ గారికి ఎందుకు ఇచ్చారు? ఇతర దేశాలతోటి ఎంతగా సాన్నిహిత్యంగా ఉంటే వాళ్ళని ఎంత కలుపుకుంటూ పోతే ఈ విధంగా మనం ఉన్నాం. మన పెట్రోల్ ట్యాంకులు మాత్రమే ఎలా విడుదల చేస్తున్నారు? ఎలా మనకి ఇంత ఫ్రీగా గ్యాస్ అది వస్తుంది? ప్రతి దానికి కూడా బీజేపీ గవర్నమెంట్ గానీ ఇక్కడ టీడీపీ గవర్నమెంట్ గానీ సాయశక్తిలో కృషి చేస్తున్నారు కాబట్టే మన దేశం ఈ రోజు అభివృద్ధి పదంలో నడుస్తుంది. మరి రాబోయే రోజులు ఎవరు గెలుస్తారు 2029? 100% కూటమి ప్రభుత్వమే, అందుట్లో ఏ డౌట్ లేదు. అంటే మేము గెలుస్తాం వాళ్ళు కరాగని చెప్తా అన్నారు కదా. 11 సీట్లేగా పోయినసారి గెలుస్తామని చెప్పినా గానీ ఈసారి అంతే. అంతకంటే మించి రావంటారా? అంతకు మించి ఏం రావు.